워스트 자원에 제가 초보자분들 처음에 드라이버 첫 시간일 때 저는 바로 풀스윙을 알려드리지 않아요. 반 스윙으로 하루 정도는 치라고 하는데 무슨 말이냐면 일단 초보자들이 7번이나 8번을 잡고 연습을 할 때 갑자기 드라이버를 잡게 되면 굉장히 길어지거든요. 그래서 느낌이 되게 이상해요. 길이의 채를 처음부터 내가 풀스윙으로 해서 공을 맞추면 굉장히 어려워요. 초보자들한테 어떤 식으로 알려드리냐면 어드레스 이 보폭 스탠스는 너무 넓게 안 쓰셔도 되고요. 공의 위치는 약간 왼쪽 놓으시는 게 나아요. 그림은 좀 짧게 잡으세요. 그 다음에 편하게 한 반만 들었다가 맞힌다는 거에 집중을 하시고 공을 살짝 맞춰주는 거예요. 이런 식으로 맞히는 연습을 하고 그 다음에 풀스윙을 올라가시면 훨씬 이 길이에 대한 부담감도 좀 떨어지고요. 훨씬 또 드라이버를 잘 칠 수가 있으시니까요.